ภาษาอีสานออกนะครับ ก็ขออนุญาตทักทายพี่น้องหมู่เฮาชาวอีสานนำนะครับ หลายๆ ท่านที่เปิดฟังและก็ให้กำลังใจ ค่ะ นะครับ ผมก่อนสิเข้าข่าวหลายๆ ข่าวครับ ก็สิเว้าถึงการต่อสู้คนอีสานบ้านเฮา ดีใจหลายๆ ครับพี่น้องครับ ค่ะ ที่การแสดงพลังที่ผ่านมา มันสิแพ้ มันสิบ่แพ้ มันอีกเรื่องหนึ่งครับ แพ้ชนะอีกเรื่องหนึ่งครับ นะฮะ ก็ให้กำลังใจคนอีสาน ค่ะ นะครับ อย่าสิไล่ถมถิ่ม มุ่นมั่งแต่ข้างเก่า อย่าสิลืมฮีตเข้า คนเฒ่าเพิ่นสั่งสอน หลอนว่ากายภายหน้า คะนิ่งหาสิได้จม กายไปไสมันบ่มม สิคืนเข้าเก่าเดิม ให้ซอยเติมเติมแต้ม ให้ซอยเสริมเติมแต้ม แนมหามาคืนครอบ แปลงระบอบเบื้อง ให้เฮืองล้ำ อย่าต่ำถอยเด้อพี่น้องเด้อ นะครับ ค่ะ ดีใจครับ อันพี่น้องไทยอีสานบ้านเฮาที่แสดงพลังออกมานะครับ ให้ฮู้ว่าอีสานกูนะครับ บ่ยอมแพ้ไผนะครับ นั่นแสดงว่าที่ผ่านมาครับ คันบ่เว้าถึงเรื่องประชามติ ก็สิบ่แม่นแนวการเมืองเนาะครับ ค่ะ พี่น้องคนอีสานบ้านเฮาแสดงออกมาแล้วครับ ถึงแม้ว่าอันทางประเทศเฮาสิอันคะแนนมันน้อยกว่าก็ซ่างมัน แต่พลังคนอีสานแสดงเห็นแล้วว่ากูบ่เอามึง คำว่าตาสว่างครับ คนอีสานบ้านเฮานี่ถูกดูถูกตลอดครับว่าเป็นคนโง่ การศึกษาต่ำ ค่ะ กินข้าวกับแจ่วกับปลาร้า ปลาร้าปลาแดก แต่วันนี้แสดงออกแล้วครับ นะฮะ เห็นจากข้อมูลต่างๆ ออกมาแล้ว แล้วก็ความสามัคคีของคนบ้านเฮานะครับ แสดงให้เห็นแล้วว่านะครับ ถึงแม้ว่ามันสิแพ้อันทั้งประเทศครับ แต่ว่าอีสานเฮาบ่เคยแพ้นะครับ นั่นคือข้าวเหนียวเฮายังอันเหนียวแน่นคือเก่าครับพี่น้องเฮา ค่ะ มื้อนี้ครับ บักหมาน้อยขอกราบคารวะนะครับ กับนักสู้ซุมเฮาคนอีสานที่สู้แสดงออกมา นี่คือการแสดงพลังเทื่อแรกครับ ต่อไปครับพี่น้องครับ ต่อไปบ่แม่นกฎหมายครับวันนี้ บ่แม่นล้มอย่างเดียวครับ ต่อไปครับ ถึงแม้ว่าอันทั้งภาคมันสิชนะกะอย่ามันครับ คันมันหาเรื่องหาราว บักประยุทธ์มันหาเรื่องหาราวว่าบ่ส่งเสริมมัน กะอย่าโคตรพ่อโคตรแม่มันดอกครับพี่น้องครับ คันมันสิแบ่งกะแบ่งไปโลดครับ เอาโลดครับ มันบอกว่าคนอีสานนะครับ บ่สนับสนุนมันก็ตาม ซ่างแม่มันดอกครับ งบประมาณบ่ลงให้กะซ่างแม่มัน เฮามีข้าว มีปลา มีปลาแดกปลาร้ากินอยู่ครับ บ่อึดอยากดอกครับ พี่น้องบ้านเฮามีหลายครับ ทางฝั่งลาวก็มีแม่น้ำของนะครับ ทางเขมร ทางกัมพูชา ติดกันหมดครับ เฮาครบกันหมดครับ แต่บักประยุทธ์ บักกษัตริย์ภูมิพลครับ มันไปไสบ่ได้ดอก แต่เฮาไปได้หมดครับ คนอีสานนะครับ เป็นคนสร้างบ้านแปงเมืองมาตลอด ผมก็คิดว่าบักหมาน้อยผู้หนึ่งครับ คิดว่าคนอีสานนี่นะครับ สิเป็นผู้นำในการเปลี่ยนแปลงระบอบประเทศไทย จากระบอบราชาธิปไตย หรือว่าระบอบสมบูรณาญาสิทธิราชย์คู่มื้อนี้ครับ มาเป็นระบอบประชาชน ระบอบประชาธิปไตยที่แท้จริง สิเป็นสาธารณรัฐก็เป็นพี่น้อง สิแบ่งภาคก็แบ่งไปโลดครับ ค่ะ บ่ต้องย้านครับ เพราะบ้านเฮามันอุดมสมบูรณ์อยู่แล้ว ไผว่าอีสานแล้งครับ นั่นคือเมื่อก่อน มันแล้งเพราะว่ากษัตริย์มันเอารัดเอาเปรียบ งบประมาณบ่ให้มา รัฐบาลทุกยุคครับ บ่เคยให้คนอีสาน บ่เคยให้โอกาส เฮาบ่มีโอกาสลืมตาอ้าปากครับพี่น้องเฮา พี่น้องจื่อได้บ่ ก่อนหน้านี้ครับ คนอีสานบ้านเฮานะครับ มาลืมตาอ้าปากยุคใดครับ ยุคพ่อเฒ่าทักษิณแม่นบ่พี่น้องนะครับ จำได้บ่ครับ อาจสามารถโมเดลครับ นั่นแหละครับที่เฮ็ดให้กษัตริย์ชั่วภูมิพลมันฮ้าย มันฮ้าย มันโกรธ นะครับ มันโกรธ มันถึงหาเรื่องหาราวพ่อใหญ่ทักษิณครับ มันบ่กล้าไปไสครับ บ่กล้าเฮ็ดคือพ่อใหญ่ทักษิณ นั่งกินข้าวกับเฮา จิ้มแจ่ว จิ้มปลาแดก กินนึ่งปลา กินแกง ต้มอึ่ง กินแจ่วปลาแดกกับเฮา กินข้าวเหนียวกับเฮา กินลาบกับเฮา กินต้มผักกับเฮาได้ บักกษัตริย์ชาติชั่วภูมิพลครับ มันเฮ็ดบ่ได้ครับพี่น้อง มันเลยอิจฉา เห็นอาจสามารถโมเดล มันก็เลยเอาตัวนั้นนะครับ หาเรื่องหาราวคนดีๆ ของแผ่นดิน นี่แหละครับ มีแต่คันบักฟันธงมันด่าว่าเฮาเป็นขี้ข้าทักษิณครับ บ่เป็นหยังครับ ผมผู้หนึ่งครับ บ่เป็นขี้ข้าทักษิณครับ เพราะว่าสู้มาเนี่ยครับ ตั้งแต่เป็นคนจนเป็นหมาเนี่ยครับ บ่เคยได้รับเงินทักษิณแม้แต่บาทหนึ่งสลึงหนึ่งครับ แต่มื้อนี้ครับ เฮาสู้เนี่ยครับ สู้เพื่อประชาชน บังเอิญว่าพ่อใหญ่ทักษิณครับ มาเป็นแนวร่วมเฮา มาเป็นแนวร่วมเฮาครับ เพิ่นเข้าถึงหัวอกหัวใจคนอีสาน เฮาถึงมาฮักแพงเพิ่นนะครับ ฮักพ่อใหญ่ทักษิณนะครับ ปูซาเพิ่นครับ มันบ่เป็นความผิดหรอกพี่น้องครับ ถูกต้องแล้ว ต่อมาครับ เพิ่นให้โอกาสเฮาแม่นบ่ครับ ให้ลูกหลานคนอีสานบ้านนอก มีโอกาสไปเรียนเมืองนอกเมืองนานะครับ อยู่ตำบลอยู่อำเภอนะครับ บ่มีโอกาสหรอกครับ สิไปเรียนเมืองนอกเมืองนาครับ เพราะเงินบ่มีครับ ขายข้าวได้ทุนมากดขี่ พอมีโอกาสจากการเอาอันเลขขึ้นมาบนดิน หรือว่าหวยบนดิน จากเงินที่เพิ่นหามาเป็นสวัสดิการของเฮาจาก 30 บาทรักษาทุกโรค ก่อนเฮาก็บ่เคยไปไสครับ แม่นบ่ครับ โรงพยาบาลแพงๆ เห็นแต่ตึกก็บ่กล้าเข้า ย้าน ค่ายาบ่มี ค่ารักษาบ่มี แต่ยุคพ่อใหญ่ทักษิณ เฮากล้าไปรักษาโรงพยาบาลดีๆ แม่นบ่พี่น้อง นะครับ เข้าโรงพยาบาลดีๆ กล้าเข้านะครับ มีเงิน 100 ก็ไปรักษาตัวได้นะครับ ไปผ่าตัดได้นะครับ พ่อตู้แม่ตู้ พ่อเฒ่าแม่เฒ่า บ่ต้องกินยาปวดหา ยาแอสไพรินอย่างเก่าครับ ไปรักษาได้หมดครับ นี่คือความดีครับ คนดีเฮาต้องยกย่องครับ บ่คือบักซาดหมา บักบอดภูมิพลครับ บักซาดซัว บักกษัตริย์นี่นะครับ มันมีแต่สร้างภาพ ผมบอกตลอด มันสร้างภาพ ไปไสก็เอาถุงเขียวๆ ตามันน่ะติดตามัน ย้านเขาบ่ฮู้จัก แล้วเปิดออกมาครับ ปลากระป๋องกะเน่า ยากะบูด ยากะเสียนะ ที่เอามาก็บ่แม่นของมันครับ ไปไถจากชาวบ้าน ไถบริษัทห้างร้านมาแม่นบ่ครับ นั่นแหละคือกษัตริย์ซาดซัวครับ มันสร้างภาพ แต่พ่อใหญ่ทักษิณให้ความฮู้ให้เฮาอยู่ดีกินดี เกิดจากไสครับ เงินทุนกองทุนหมู่บ้าน 1 ล้าน พี่น้องจำได้บ่ คนอีสานบ้านเฮา เฮามีเงินกู้ไปซื้อรถไถไปไถนา ไปซื้อรถกระบะ ซื้อรถปิกอัพ เอาข้าวไปขายเอง เอาเผือก เอามัน เอาแตงโม เอาข้าวโพด บักข้าวสาลี เฮาไปขายเองได้แม่นบ่ครับ มีรถแล้ว มีรถไถนาไปรับจ้างไถนะครับ ซื้อรถหลายๆ คันได้ครับ จากเงินกองทุนหมู่บ้านละล้าน ต่อจากนั้นครับ เฮ็ดหยังครับ เฮาทอหูกทอผ้า เฮ็ดผ้าไหม เฮ็ดเสื่อ เฮ็ดหมอน ก็เอาไปขายครับ แต่ก่อนครับ อีสิริกิติ์ครับ เมียมันอีซัวนี่ครับ อีราชินีซัวครับ ที่โกงเพชรเขามานะพี่น้อง เห็นบ่ มันเกณฑ์แรงงานพี่น้องเฮาไปอยู่ศูนย์รับอาชีพบางไทร ให้เงินเดือนมื้อหนึ่ง 120 มื้อหนึ่งละ 100 มื้อละ 80 มื้อละ 70 บาท แต่มันเอาของเฮาไปขายนะครับ ผ้าไหมผืนหนึ่งเป็นหมื่น เป็นแสน แม่นบ่ครับ บัดพ่อใหญ่ทักษิณเพิ่นเห็นแล้ว เพิ่นก็บ่เว้าให้มันว่ามึงซัว มึงเอาเปรียบชาวบ้าน เพิ่นก็ออกโครงการโอท็อป แม่นบ่พี่น้อง ไผเฮ็ดฝีมือดีๆ เฮ็ดไม้กวาด เฮ็ดสิ้นผ้าไหมงามๆ จำได้บ่ สุรินทร์นะครับพี่น้องครับ นะ ผ้าไหมสุรินทร์เห็นบ่ครับ พี่น้องบ้านเฮานะครับ ได้มีโอกาสครับ เอางานฝีมือนะครับ เอาสาด เอาเสื่อ เอาหมอนขิด เอาผ้าสิ้น ผ้าไหมนะครับ เสื่อหมากกะแลงนะฮะ เสื่องามๆ ครับ ผ้าไหมอันพี่น้องชาวผู้ไท แถวมุกดาหาร แถวนครพนมครับ ไปขายที่อยู่ไสครับ ขายอิมแพ็คเมืองทองธานีแม่นบ่ครับ ได้เงินมานะครับ ฮอดมือเฮาครับ เฮาเฮ็ด เฮาขายหมื่นหนึ่ง เฮาก็ได้หมื่นหนึ่งใส่มือมาแม่นบ่ครับ บ่แม่นคือเฮ็ดให้อีราชินีซัว อีสิริกิติ์ ค่ะ เฮ็ดแทบตายครับ หมดเดือนหมดปีครับ ได้เงินบ่จักพันครับ แต่ของเฮาเฮ็ดเองเขาได้เงินหมดครับ ซอยครับ พี่น้องเฮามีความอยู่ดีกินดีหมด ปุ๋ยก็ได้นะ ปุ๋ยดีๆ มาใส่ บ่แม่นปุ๋ยจากอันพ่อค้าคนกลางครับ นะ ปุ๋ยเคมีมาให้เรา ค่ะ เงินบ่พอ เอาโครงการต่างๆ ในทักษิณเพิ่นออกมาให้แม่นบ่ครับ พ่อใหญ่ทักษิณเพิ่นออกมาให้ นั่นล่ะคนดีของสังคม เฮาถึงจื่อถึงจำครับ หลายรัฐบาลครับ มองคนอีสานเป็นคนโง่ครับ ผมถึงพยายามนะครับ เว้าภาษาอีสานให้พี่น้องอีสานให้เข้าใจ แล้วก็ให้กำลังใจครับ เพราะมีอันพี่น้องบอกหลายคนบอกว่า อันฟังภาษาไทยโดนแล้ว อันบักหมาน้อยมาให้อันลมภาษาอีสานเด้อ ค่ะ เพื่อว่าอันพี่น้องเฮาสิมีกำลังใจครับ ครับ บ่เป็นหยังครับพี่น้องครับ คนภาคกลางก็ฟังออกหมดครับ บักประยุทธ์ประสาทหมานี่เว้าพื้นก็มันคนอีสานนี่แหละครับ แต่ว่ามันคนอีสานลืมบุญลืมคุณ อีสานลืมชาติพี่น้อง มันคนโคราชคือกันนั่นแหละ แต่มันบ่เคยเฮ็ดให้คนอีสานบ้านเฮาครับ มันเฮ็ดหยังเฮ็ดตามคำสั่งของคนชั่วครับ คือกษัตริย์ภูมิพล ซุมชาติชั่วนะครับ เขาเอิ้นว่าอีสานลืมชาติ แม่นบ่พี่น้องครับ คันคนลาวเขาเอิ้นว่าลาวลืมชาติตั๊ว ชาติการขวาจัดไทย น้อยจะมาคิดใหญ่ในแดนดินลาว แน่ใจหรือไอ้หนู หาพานหาดูตู่เอาดินเขา ระวังกบาลจะเน่า ระวังร่างกายก็จะเน่า ลูกไม้เก่าๆ โอ้ยเศร้าสักที กลับเถอะ กลับเถอะหนู บักทีเว้ย จ๋อเจียมๆ นะ อย่าเลือกจะขี้แงๆ นะ พิษณุโลกโน้นในบ้านแก ฉันนายดันมาแย่เข้าสยามบุรี แผ่นดินเองขายเซ็งกินหมด แล้วกูเข็นเป็นกบฏบ้านน้องเมืองพี่ ลอบตัดไม้ทำลายป่า แล้วโวยวายกล่าวหาว่าลาวรุกรานราวี ฟังสิโจรเรียกจับโจร ดูจะไปไหนพ้นก็ต้องโดนสักที ส่งกำลังมหาศาล ทหารม้าทหารพรานกระทิงแดงมากมี ยิงถล่มถมแผ่นดิน เผาเรือนซานทรัพย์สิน เบียดยึดพื้นที่ ทั้งรถถังทั้งปืนใหญ่ ทั้งเครื่องบินขับไล่ติดอาวุธเคมี ไม่เท่าไรทะไหลเปิด บินเจ้ยบินเจิดตะเพิดตายภายนี้ เห็นท่าจะไม่ไหว ไอ้จ๋อเลยเปลี่ยนใจสมานมิตรไมตรี เพราะรู้ตัวว่าทำผิด ทันใดนายสิทธิ์คิดเจรจาทันที หน้าขบขันขอเสนอ เอาเวียงจันทน์ตีเสมอกับอุดรธานี หมิ่นประมาทชาติอื่นได้ แล้วตีตนเป็นใหญ่เหนือใครๆ แล้วก็ทุกที เด็กอมมือเขาก็รู้ โดยเฉพาะหลานปู่สิ่งควรคู่ศักดิ์ศรี เสือกปลอมแปลงเส้นขีดหมาย สยามฝรั่งเซ็นไว้มาได้ 80 ปี อันภูเขาลำเนาไพร แผ่นดินไม่เคยไหวหรอกในคงเขตนี้ ให้ถอยกลับฟากฝั่งน้ำเฮือง อย่าต่อพานหาเรื่องท้าต่อยท้าตี เขาพระวิหารบทเรียนหนึ่ง ตรองดูให้ซึ้งทวนดูอีกที วีรกรรมสามหมู่บ้าน จำได้ไหมหลานเหตุการณ์ก่อนนี้ บอกไม่เชื่อก็ตามใจ ปู่ก็ช่วยไม่ได้ สมัครใจตายฟรี ถ้ารักตัวกลัวตาย ก็รีบถอยกลับไป กลับไปซะก็ดีดี ไม่เรื่องแบบนี้ ปฏิการขวาจัดไทย น้อยจะมาคิดใหญ่ในแดนดินลาว แน่ใจหรือไอ้หนู หาพานหาลู่ตู่เอาดินเขา ระวังกระบาลจะเน่า ระวังร่างกายก็จะเน่า ลูกไม้เก่าๆ โอ้ยเศร้าสักอาที กลับเถอะ กลับเถอะหลานเอ้ย กลับมาเร็ว เร็ว บักกี้เว้ย จ๋อแจ้มๆ นะ เดี๋ยวเลยจะซื้อแง่ๆ นะ